ทักทายจ้ะทุกคน บรรยากาศดี บ่ฮ้อนปานใด โทรนัดสาวอุดรจวนสิแลนด์ ไป เฮาไปหาขี่บีเอ็มเลาะไร่องุ่นกันบ่ สาวอุดรจวนสิแลนด์ก็ว่างพอดี ไป ไปก็ไป พ้อกันหม่องเก่าเด้อ โอ้ย หม่องใดน้อหม่องเก่าน่ะ มันหลายหม่องโพดโพ บักโมบักแตง ช่วงนี้องุ่นก็เริ่มสุกแล้วนะ แต่ปีนี้องุ่นมันสุกเร็วกว่าทุกปี ปีนี้อากาศมันฮ้อนคักฮ้อนแน่นะ องุ่นก็สุกเร็ว แต่หน่วยองุ่นก็บ่ค่อยใหญ่เด้อปีนี้ อู้ย บ่แม่นต้นนี้เป็นองุ่นขาว มันหลงหมู่นั่นนะ หมู่เขาเป็นองุ่นดำ แต่ต้นนี้มันหลงหมู่มาเป็นองุ่นขาว เฮ้ย บ่เบิ่งหมู่เบิ่งพวกเขาเนาะ หมู่พวกเขาออกหน่วยมาเป็นสีดำ แต่นี่เสือกเป็นสีขาว โอ้ย สิเป็นอันหงส์ในฝูงกาบ่คะ เว้ย สาวอุดรก็บ่รอช้าละค่ะ ซิมเอา ซิมเอาอยู่หั่นล่ะ จักแซ่บบ่แซ่บ จักหวานบ่หวาน เด็ดมาซิมเบิ่งอันนี้องุ่นดำนี่ อู้ย ต้นนี้ก็ปุ่มดกคัก แต่ปีนี้หน่วยมันบ่ค่อยใหญ่อีหลีเด้ เบิ่งแน่น่ะ หน่วยบ่ค่อยใหญ่เด้นี่ แต่ว่าทุกปีนี่ อู้ย หน่วยส่ำอีโป้มือนี่ ปาด ปุ่มนี่แบบดกบ่ได้ บ่ได้ ปุ้ย แหล่ปื้อๆ เลย แซ่บบ่ แซ่บบ่ ส้มบ่แม่นกินบักเหมาเฮิม เพิ่นว่า โอ้ย กะส้มตัวมันบ่ทันเที่ยเนาะ ปาด กุหลาบปุ่มนี่ก็สิแม่นงาม เขาสิปลูกกุหลาบไว้นำ ถ้ากุหลาบงาม องุ่นก็สิงาม เขาว่า อู้ย ปุ่มนี่ก็งามอีหลี เบิ่งแน่ แหล่ปื้อๆ เลย ปาด ต้นนี้ก็ดก เบิ่งแน่ เบิ่งแน่ ปาด ปุ่มแบบใหญ่เลย อู้ย เป็นตาตัดม่วนคือหยังนี่ ช่วงเขาตัดองุ่นเด้อ สิเป็นเดือนนั้น เริ่มตั้งแต่วันที่ 9 กันยาเป็นต้นไป แต่ปีนี้เขาตัดเร็วนี่ เดือนสิงหานี่เขาตัดแล้วนี่ บางเทื่อไซก็ไปรับจ้างตัดนำเขาคือกันนะ อู้ย ม่วนคักม่วนแน่ ทั้งม่วนทั้งเมื่อย คักกว่าไปเก็บบักพริกจ้างอีกเด้อ สิบอกให้ มันหนักน่ะนะ นี่แหละค่ะ บรรยากาศไร่องุ่นเฮ็ดไวน์ในฝรั่งเศส พ้อกันใหม่เด้อจ้า บ๊ายบาย